ดอกนี่กินอิ่มครับ หมดหมู่บ้านนะ นี่พี่น้อง หันขาตรงๆ ให้เพิ่นเบิ่งเนาะ นะพี่น้อง เต็มกะต่าบ่ครับ ดอกเดียว วนครับพี่น้อง เห็นเผิ้งหยังบ่ ค่ะ นี่ก็เป็นเห็ดไข่นะคะ พาพี่น้องมาหาเห็ดยามบ่ายค่ะพี่น้อง นี่เห็ดแดงค่ะ กี่เห็ดไข่ค่ะ เห็ดไข่ค่ะพี่น้อง นี่ค่ะ มีอยู่เคิ่งหนึ่งค่ะพี่น้อง หนอนมากินค่ะ เห็ดไข่ค่ะ เห็ดดอกไข่ค่ะพี่น้อง ดอกแข็งๆ เลยค่ะ กี่มันค่ะ เห็ดไข่หน้าหนาวค่ะพี่น้อง หน้ามันสิแห้งนะคะ ตั้งสีห้าง มาพ้อเห็ดปวกค่ะ ดอกหนึ่งค่ะพี่น้อง นะคะ เห็ดปวก สองดอกนะครับ มึงเนี่ย เห็ดไข่ค่ะ ถืกหนอนเจาะค่ะ อยู่เทิงเขาเนาะครับนะ มาเก็บเห็ดตอนบ่าย 3 ครับ ค่ะ อันนี้นำกันสองดอกเลยค่ะพี่น้อง นี่ค่ะ นี่ค่ะ เห็ดหน้าแล้ง แข็งๆ เอาไว้ย่างตำแจ่วแซ่บค่ะ มันจะได้หลายกว่าเนาะ พี่น้องเคยเห็นบ่ครับ เห็ดเอาไข่ภูเขาครับ เอากำให้เพิ่นเบิ่งดู ความกว้างขามัน กำขาเด้อ เยิ่มจิ้ม นี่ให้พี่น้องเบิ่งกำขาเห็ดเอาไข่เบิ่ง ไงบ่ครับ แนวเบิ่งทางพี่ โอ้ย ยังบุญยังคุณเจ้าป่าเจ้าเขาให้พ่อ เห็ดเอาไข่เด้อครับ บ่แม่นเห็ดอีหยังเนี่ย เบิ่งขาโลดครับ เอาจิ้มน้อง ปาดเลย ปาดเอา ดอกนี่กินอิ่มครับ หมดหมู่บ้านนะ นี่พี่น้อง หันขาตรงๆ ให้เพิ่นเบิ่งเนาะ นะพี่น้อง ปาด ดอก ใหญ่คักใหญ่แน่ครับ เต็มกะต่าบ่ครับ ดอกเดียว พุ่นครับ พี่น้อง อยู่เป็นกลุ่มเลย ต่อไปเลยครับ นี่ดอกนี่งามๆ อันนี้จุ่มๆ ครับ ลูกมันมากหลายเลย หมู่น้อยๆ เฮาเอาไว้ให้มันใหญ่นะครับ กี่งามๆ ครับ ดอกมันหักก่อนนะคะ อย่าได้ขา เบิ่งค่ะ เห็ดไข่ค่ะพี่น้อง ปื๊ด เห็ดเผิ่งครับพี่น้อง เห็ดเผิ่งหยังบ่ ค่ะ นี่กะสรุปผลงานเฮาบ่ายนี้นะคะพี่น้อง กะได้แกงหม้ออยู่ค่ะ ได้หลายเติบค่ะพี่น้อง นี่ค่ะ ทางหลัง นี่ค่ะ กะสิกลับบ้านแล้วค่ะ สำหรับคลิปนี้กะอย่าลืมกดติดตามเพื่อเป็นกำลังใจให้เย็นในการเฮ็ดคลิปต่อไปเนี่ยนะคะ ฝากกดไลค์กดแชร์นะเด้อค่ะพี่น้องค่ะ ไปแล้วค่ะ สวัสดีค่ะ